วันนี้แม่ต้อมเอาสูตรน้ำกะทิราดกล้วยทับ หรือว่ากล้วยปิ้งมาฝากนะเจ้า เผื่อใผอยากจะทำขาย สูตรนี้ทำง่ายๆ แล้วก็มีคำนวณต้นทุนหื้อท้ายคลิปตวยนะเจ้า สูตรนี้ใจ๊หัวกะทิ 250 ml นะเจ้า กะทิก่องน้อยเนาะ ใส่น้ำต๋าลปี๊บ 130 กรัมนะเจ้า บ่าเดี่ยวนี้ยังบ่ได้จุดแก๊สเตื้อนะเจ้า น้ำต๋าลทราย 65 กรัมเจ้า เกลือป่นเกิ่งช้อนชานะเจ้า เฮาจะเคี่ยวโดยใจ๊ไฟก๋างนะเจ้า เคี่ยวจ๋นกว่าน้ำต๋าลจะละลาย จะใจ๊น้ำต๋าลทรายแดงก็ได้นะเจ้า ใผตี้บ่ชอบหวานนะเจ้า หื้อลดปริมาณน้ำต๋าลทรายลงไปนะเจ้า พอน้ำต๋าลละลายดีแล้วนะเจ้า เฮาจะใส่ใบเตยลงไป เพื่อหื้อน้ำกะทิของเฮาเนี่ยหอมนะเจ้า ลดไฟเหลือไฟอ่อนนะเจ้า เคี่ยวต่อจ๋นน้ำกะทิของเฮาเนี่ยจะข้นหนืดต๋ามตี้เฮาต้องก๋านนะเจ้า พอข้นหนืดดีแล้ว เฮาก็ปิดแก๊สนะเจ้า แล้วก็ตักเอาใบเตยออกเลยเจ้า เฮาจะพักน้ำกะทิของเฮาเนี่ย หื้อคลายความฮ้อนลงไปหน่อยนึ่งนะเจ้า แล้วเฮาก็จะใส่เนยจืดลงไป 1 ช้อนโต๊ะเจ้า คนหื้อเนยเข้ากั๋นกับน้ำกะทินะเจ้า เต้าอี้ก็แล้วแล้วเจ้า เลือกใจ๊กล้วยน้ำว้านะเจ้า กล้วยไต้เฮานี่นะ ใจ๊กล้วยหามเนาะ หวีนี่ 25 บาทนะเจ้า ตัดหัวต๊ายแล้วก็ปอกเอาเปลือกออก เฮาจะซอยกล้วยหื้อมันมีความหนาประมาณเซนเกิ่งนะเจ้า กล้วยแก่นนึ่งก็จะได้ประมาณห้าชิ้นเจ้า หรือว่าใผจะบ่ซอยก็ได้นะเจ้า ปิ้งเป๋นแก่นเลยนะเจ้า ใจ๊ไม้เสียบลูกจิ๊นนะเจ้า เสียบกล้วยหื้อได้ประมาณสี่ถึงห้าชิ้นต่อไม้นะเจ้า ปิ้งก็ใจ๊ไฟอ่อนนะเจ้า ใผบ่ใจ๊เต๋าถ่านก็ใจ๊เต๋างี้ก็ได้ หรือว่าใจ๊หม้ออบลมร้อนก็ได้นะเจ้า แต่ต้องใจ๊ไฟอ่อนๆ นะเจ้า ต้องใจ๋เย็นเนาะ ปิ้งกล้วยหื้อสุกดี เพราะถ้ากล้วยบ่สุกดีเนี่ย มันจะฝาดนะเจ้า แล้วก็จะกิ๋นบ่ลำ ตี้เปิ้นปิ้งขายกั๋น เปิ้นจะใจ๊เต๋าถ่านเนาะ แล้วก็ใส่ขี้เถ้านักๆ นะเจ้า ต้อมบ่มีตี้ทับกล้วยนะเจ้า ก็เลยใจ๊จ๊อนกดเอาอย่างอี้นะเจ้า ต๋อนทับกล้วยเนี่ย แนะนำว่าควรจะทับกล้วยต๋อนตี้กล้วยยังฮ้อนอยู่นะเจ้า มันจะได้ทับง่ายเนาะ เอาน้ำกะทิราดลงไปเลยเจ้า กล้วยหวีนี้ 25 บาทนะเจ้า ทำกล้วยทับเนี่ยได้ 17 ไม้นะเจ้า ต้นทุนน้ำกะทิอยู่ตี้ 30 บาท ต้นทุนรวม 55 บาท เฉลี่ยตกไม้ละ 3 บาทป๋ายนะเจ้า ถ้าขายไม้ละ 5 บาท ก็จะได้กำไรหวีนึ่งเนี่ย 30 บาทนะเจ้า แต่จะไปลืมหักก้าถุง ก้าตี้ ก้าแก๊ส ก้าไฟอย่างนะเจ้า เนี่ยเจ้า ใส่ถุงนี้เนาะ ฝากกดไลก์ กดแชร์ กดติดตามช่องปลูกปรุงกินกับแม่ต้อมตวยนะเจ้า แล้วปะกั๋นใหม่คลิปหน้า สวัสดีเจ้า